유진아. 이거 치즈야? 응. 이건 뭐지? 뭐야 이거? 이거 토마토 케찹인데? 네. 토마토 케찹. 뒤로 밀려가. 이제 보시다시피 예뻐요. 너무나 예쁘다. 날씨가 좋았으면 좀 더 좋았을 텐데 하나 아쉬움이 있는데 그래도 보실만 하시죠? 강이 어떻게 네. 저렇게 웃겨? 실제로 여기는 자연적으로 만들어진 건 아니고요. 인공으로 사람이 만든 겁니다. 네. 그리고 여기서 이제 조정 예술 세상이랑 웃기잖아. 선착장이잖아. 그러니까 생각하는 게 웃기다. 브라이튼 말이야? 유진상! 이리다 말자 모자는 챙길까 말까 TV엔 맑음이랄던데 내 마음도 와 돌이 자꾸 들어가. 여기 거기 느낌 난다. 그때 공항 가기 전에 들렸던 대변 맞지? 바닥도 돌이 바다다! 폭풍의 바다! 폭풍의 바다! 야, 유진아, 거기 잘 나온다. 어지럽다, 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 신발벨이